ఓం శ్రీమాత్రే నమః. ఉమాసహస్రం ద్వాత్రింశస్తబకః. విదధాతు సంపదం మే సకల జగన్నాథనయనహారి జ్యోత్స్నః శీతోంధకారహారీ హాసశశి కశ్చిదంకరహితో మాతుః కరుణారసార్ద్రహృదయా హృదయాంతరనిర్యదచ్చవీచిస్మేరా ప్రమథేశ్వర ప్రియతమా పాదప్రేష్యస్య భవతు కళ్యాణయా కారణకార్యవిభేదాద్ రూపద్వితయం తవాంబ యదృషి ప్రోక్తం తత్రైకం భర్తుమిదం విహర్తుమన్యతు భూతభర్తుర్లలనే శ్రోతుం స్తోత్రవిశేషం భక్తవిశేషం చ బోధుమయమీదృగితి దాతుం చ వాంఛితార్థం తవ మాతశ్చంద్రలోకరూపం భవతి कीशकिशोरन्यायात् కారణరూపం తవాంబ యోగి ధత్తే ఔతు కిశోరన్యాయాద్ భక్తం పరిపాసి కార్యరూపేణ త్వం దృఢధారణా న చేత్వచ్ఛవతే యోగి మహేశ నయనజ్యోత్స్నే నాయం మమేతి భవస్తవ యది సద్యः సవిత్రి భక్తం త్యజసి శిథిలధృతిర్యోగి స్యాద్ బాహ్యైర్విషయైర్నితాంతమాకృష్టో యः స్వీయమతిర్లుప్యతి తే భక్తే హంతా ప్రసారకలుషే మాతః సాహం కృతిర్న భక్తిः సబాహ్య విషయా ధృతిర్న సర్వేశ్వరి తే అవిజానంతావేతద్ భక్తో యోగి చ నైవ సిద్ధో స్యాతాం వ్యక్తిత్వాదపి యస్య ప్రియం త్వదీయం సవిత్రిపాదాంభోజం సోద్భుతశక్తిర్భక్తో భగవతి కిం కిం కరోతి నాస్మిన్ జగతి వ్యక్తిత్వాలోభవివశే సిద్ధః కామోపి భవతి సమవచ్ఛిన్నః ప్రాప్తోపి సలిలరాశిం సలిలాని గడ్డః కియంతి సంగృహ్ణీయాత్ జీవన్నేవ సరో యः సాయుజ్యం తే ప్రయాతి శంభుః ప్రమదే సర్వే కామాస్తస్య ప్రయాంతి వశుమాశు వీతవివిధభ్రాంతేః వ్యక్తిత్వం తుభ్యమిదం మనీషాయా మే ప్రదత్తమధికారిణ్యా బహుకాలభోగబలతో వివదతి దేహో మదంబ కిం కరవాణి స్థూలేన వర్ష్మణా సహ సూక్ష్మా కలహం మతిర్న కర్తుం శక్తా సుతరాం బలవతి మాతర్ బలాద్గృహాణ స్వయం త్వమాస్మాత్ స్వీయం సర్వేషాం హృది యస్మాత్ మసి ప్రాణాత్మికాంబ హేతోస్తస్మాత్ అఖిల ప్రాణ్యారాధనా మారాధన నిర్విశేషమగపుత్రి తవ జుహ్వతి కేపి కృషాణౌ తస్మాత్ ప్రాప్తిస్తవేతి సంపశ్యంతః అపరే ప్రాణిషు జుహ్వతి సాక్ష్మాత్ ప్రాణాత్మికాసి తేష్వంతరితి ప్రాణిష్వపి యః ప్రాణం భూతాదిమనాదిమాత్మాని స్థితమనఘం సతతముపాసే యోగీ తస్మిన్ హోమేన తేంబ తృప్తి సులభా ఆత్మని యోంభశ్రేష్ఠే ప్రాణే ప్రాణాంజుహోతి దరహాభిముఖః త్వద్రూపే హతపాపే తేన జితం సకలమీశ చిత్తారామే ఉపసంహృతమఖిలేభ్యో. विषयेभ्यो निर्निमेषमन्तःकृष्टं हृदि दृढपदने चक्षुस्त्वद्रूपे हूयते मदम्ब प्राणे। अन्तःस्वरं निगूढं श्रेष्ठं प्राणस्य देवि तव भागस्य शृण्वदिव प्राणवाक्यं श्रवणं तत्रैव भवति जगदम्बहुतं। सर्वेषां मन्त्राणां स्तोत्राणां चेष चित्तनाथे प्रकृतौ गूढं सदा स्वरन्त्यां प्राणन्त्यां त्वयि जुहोति मौनिवाचं। देहे स्खलति मनश्चेत् विषयेषु हुतं दधाति विषयात्मा त्वम्। आवृत्तं यदि देहाद् सूक्ष्मायां त्वयि हुतं त्वदाकृति भवति। त्वग्रसनाघ्राणानामनुभूतिः प्राणशक्तिसत्कुर्वाणः कं नार्पयते भोगं भगवति ते सर्वलोकपार्थिववनिते। गच्छन् कुर्वन् विसृजन् रममाणाश्चाम्भसकललोकधीशे यः केवलां क्रियामपि चित्तयते तेन नित्ययज्ञः क्रियते। सर्वेषाम् अग्नीनां प्राणाग्निस्तव विभूतिरुक्तश्रेष्ठः तस्मिन् हुतं तु सुहुतं द्रव्याणि धियः क्रियाश्च मन्त्रः प्रणवः। आर्या गीतिनामया मधुरीकृतमधुसुधाधिमाधुर्यरसः वर्गो गणपतिवदनान् निष्क्रान्तो भवतु सर्वसुदृशः प्रीत्यै। श्री भगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे 32 स्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः। जय कामाक्षि, जय कामाक्षि, जय कामाक्षि। ॐ श्रीमात्रे नमः।